بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين، ومن استن بسنته واهتدى بهديه إلى يوم الدين، وبعد. السلام عليكم ورحمة الله وبركاته. އާދެ، މީގެ ކުރީގެ ދުވަހެއްގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާލާފަ ވާނީ، ކަށްވަޅުގަ އިންސާނާޔަށް ކުރިމަތިވާނެ އެކި އެކި ކަންކަމާ ބެހޭގޮތުން. އެގޮތުން އިންސާނާ ކަށްވަޅަށް ލެވުމާ އެކީގަ އެ ކަށްވަޅު އިންސާނާ ފިއްތާލާނެކަން. އަދި އެ ފިއްތާލުމުން އެއްވެސް އިންސާނަކު ސަލާމަތް ނުވާނެކަން. އަދި އެ ފިއްތާލެވުމަށްފަހުގަ އޭނާގެ ގާތްތިމާގެ މީހުންނާ އޭނާގެ އެކުވެރިން އޭނާ ފަސްދާނުލާ ވަޅުލުމަށްފަހުގަ އޭނާ ދޫކޮށްދާއިރުގަ އެބައިމީހުންގެ ފިޔަވަޅުގެ އަޑު އޭނާއަށް އިވޭނެކަން. އަދި އެއަށްފަހުގަ މަލާއިކަތް ބޭކަލުން ނުބައި ވަރުގަދަ ބިރުވެރި ސޫރާގަ ތިއްބަވާ ދެ މަލާއިކަތް ބޭކަލުން ވަޑައިގެން އޭނާޔަށް ތިން ސުވާލެއް ކުރައްވާނެކަން. އަދި އެ ތިން ސުވާލުގެ ޖަވާބަކީ އަޅުގަނޑުމެންނަށް ދުނިޔެމަތީގަ އެނގުނު ޖަވާބުތަކަކަށް ވީ ކަމުގަ ވިޔަސް، އެއާ އެއްގޮތަށް ދުނިޔެމަތީގަ ޢަމަލުކޮށްފަ ނުވާ މީހަކަށް އެ ސުވާލުތަކުގެ ޖަވާބު ނުދެވޭނެކަން. އަދި އެ ސުވާލުތަކުގެ ޖަވާބު ދެވޭނީ އެއާ އެއްގޮތަށް ޢަމަލު ކުރި މީހަކަށްކަން. މި ކަންކަމާ ބެހޭ ގޮތުން ތަފްސީލީ ގޮތެއްގަ އަޅުގަނޑުމެން ވާނީ ބަލާލާފަ. އާދެ، އެހެންކަމުން މިއަދު އަޅުގަނޑުމެން ބަލާލާނީ މި ސުވާލުތަކަށް ޖަވާބު ދިނުމުގެ ތައުފީޤު ލިބޭ މީހުންނަށް ކަންވެގެންދާނީ ކިހިނެއްތޯ؟ އަދި މި ސުވާލުތަކަށް ޖަވާބު ނުދެވޭ މީހުންނަށް ކަންވެގެންދާނީ ކިހިނެއްތޯ؟ އަދި އަޅުގަނޑުމެން މި ސުވާލުތަކަށް ޖަވާބު ދިނުމަށްޓަކާ ކޮން ކޮން ކަންތައްތަކަކަށްތޯ ސަމާލުވާންވީ؟ އާދެ، މި ތިން ސުވާލު ކުރެވޭ ހިނދުގަ އެ ސުވާލުތަކުގެ ޖަވާބަށް ރަނގަޅަށް ތައްޔާރު ނުވެ ހުރި މީހާ، ދުނިޔެމަތީ އެގާ އެއާ އެއްގޮތަށް ޢަމަލު ނުކުރި މީހާ، އޭނާ ބުނަމުން ދާނެ، من ربك، ما دينك، من نبيك؟ ތިބާގެ ރައްބަކީ ކޮން ފަރާތެއްހޭ؟ ތިބާގެ ދީނަކީ ކޮން ދީނެއްހޭ؟ އަދި ތިބާގެ ނަބީއަކީ ކޮން ބޭކަލެއްހޭ ސުވާލު ކުރެވުމުން އޭނާ ބުނާނެ، سمعت الناس يقول فقلت مثله. ތިމަން އަޑުއެހީމޭ މީސްތަކުން އެވެނި ގޮތަކަށް މިވެނި ގޮތަކަށް ބުނާ އަޑު، އަދި ތިމަން ވެސް އެހެން ބުނެ އުޅުނީމޭ. އެހެނެއްކަމަކު އޭނާއަކީ ދުނިޔެމަތީގަ އެއާ އެއްގޮތަށް ޢަމަލުކޮށްފަ ނުވާ މީހަކަށް ވާތީވެ، ކަންވެގެންދާނެ ގޮތް ބަޔާން ކުރައްވަމުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، فينادي مناد من السماء. އެހިނދު އުޑުން ގޮވާލެވޭ އަޑެއްގެ އަޑު އިވޭނެ. أن كذب. އޭނާ އެހަދަނީ ދޮގޭ. އޭނާ އެހަދަނީ ދޮގޭ. فأفرشوا له من النار. އެހެންކަމުން އޭނާޔަށް ނަރަކައިން ދާން ފަތުރާށޭ. ނަރަކާގެ ދާނުން އޭނާ ދާން ފަތުރާށޭ. وافتحوا له بابا إلى النار. އަދި ނަރަކައިން ދޮރެއް އޭނާޔަށް ހުޅުވާށޭ. އާދެ، އެ ނަރަކައިން ހުޅުވޭ ދޮރުގެ ސަބަބުން ކިހިނެއްތޯ ކަންތައް ވެގެން މިދަނީ؟ فيأتي من حرها وسمومها. ނަރަކާގެ ދޮރެއް ކަށްވަޅުގަވާ އިންސާނާޔަށް ހުޅުވުމުގެ ސަބަބުން އެ ދޮރުން އެތަނުގެ ނަރަކާގެ ހޫނާ އަދި އެތަނުގެ ވޭން އޭނާޔަށް ލިބި ލިބި ހުންނާނެ ކަމުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވަނީ. ކަށްވަޅުގަ އޮންނަ އިރުވެސް ނަރަކާގެ އެ ހޫނުކަމާ ނަރަކާގެ އެ އުނދަގޫ އެމީހާއަށް އިޙްސާސް ކުރަން ޖެހޭނެކަން. ويضيق عليه قبره. އަދި އޭނާގެ ކަށްވަޅަކީ ނުތަނަވަސް ދަތި ތަނެއްކަމުގަ އޭނާއަށްޓަކާ ލެއްވޭނެ. މީ ނުބައި މީހުންނަށް ކަންވެގެންދާ ގޮތް، ކަށްވަޅުގަ ސުވާލުތައް ކުރެވުމަށް ފަހުގަ އެ ޖަވާބު ނުދެވުމުން ކަންވެގެންދާނެ ގޮތް. ويضيق عليه قبره حتى تختلف فيه أضلاعه. އޭނާގެ ކަށްވަޅަކީ، އޭނާގެ ގަބުރަކީ، އޭނާ އެ އޮންނަން ޖެހޭ ތަނަކީ ދަތި ނުތަނަވަސް ތަނަކަށް ހެދޭނެ. حتى تختلف فيه أضلاعه. އޭނާގެ މޭ ކަށިތައް އެއްކަށިގަނޑު އަނެއްކަށިގަނޑުގެ ތެރެއަށް ވަދެއްޖެއުމަށް ދާންދެން އެތަން ދަތިކުރެވޭނެ. އެފަދަ ދަތި އުނދަގޫ ހާލަތެއްގަ އޭނާ އޮންނަން ޖެހޭނީ. އެއަށްފަހުގަ ކިހިނެއްތޯ މިވަނީ؟ ويأتيه رجل. އެއަށްފަހުގަ އޭނާގެ ގާތަށް މީހަކު އަންނާނެ. ކިހިނެއް ހުންނަ މީހެއްތޯ؟ قبيح الوجه. އޭނާގެ މޫނު ވަނީ ނުބައި މީހެއްގެ މޫނު ފަދައިންނޭ. ނުބައި ސޫރާގަ، ބިރުވެރި ސޫރާގަ ހުންނަ މީހެއް. قبيح الثياب. އަދި ނުބައި ފޭރާމެއް ލާގެން ހުންނަ، ހަޑިހުތުރުކަން ބޮޑު ފޭރާމެއް ލާގެން ހުންނަ މީހެއް. منتن الريح. އެމީހާގެ ގައިން ދުވާނީ ވެސް މުޅަކުނި ވަހޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވަނީ މި ކަށްވަޅުގަ މިވާ ނުބައި އިންސާނެއް ގާތަށް މިއަންނަ މީހާގެ ސިފަ ވެސް މިހުންނަނީ މިފަދަ ގޮތަކަށް. އެއަށްފަހުގަ ކިހިނެއްތޯ މިވަނީ؟ أبشر بالذي يسوءك. އޭނާ ބުނާނެ، އެ ނުބައި ސޫރާގަ ހުންނަ، ނުބައި ހެދުން ލާގެން ހުންނަ، ނުބައި ވަސް ދުވާ މީހާ ކަށްވަޅުގަ އެވާ އިންސާނާގެ ގާތަށް އައުމަށްފަހުގަ ބުނާނެ، أبشر بالذي يسوءك. ތިބާޔަށް ނުބައިކަމުގެ ހަބަރު ހުއްޓޭ. ތިބާ ހިތާމަ ކުރާނެ ފަދަ ހަބަރު ތިބާޔަށް ހުއްޓޭ. هذا يومك الذي كنت توعد. މިއަދަކީ މިއީ އެ ދުވަހެއްގެ ވަޢުދު ތިބާޔަށް ވެވިފައިވާ ދުވަހެއް. އާދެ، އިންސާނުންގެ ތެރެއިން ކަށްވަޅާ ބައްދަލު ކުރާން ޖެހޭނެކަން މަރުވުމަށްފަހުގަ އަދި އެހެން ޙަޔާތެއް އޮތްކަން މާބޮޑަށް އެކަމާ ދޭތެރޭ ނުވިސްނާ ދުނިޔެމަތީގަ ބޭނުން ގޮތަކަށް އުޅެލާފަވާ މީހާ، އޭނާއަށް ބުނެވޭނެ، "هذا يومك الذي كنت توعد." މިއަދަކީ މީ އެދުވަހެއްގެ ވަޢުދު ތިބާއަށް ވެވިފަވާ ދުވަހެއް. އެ ދުވަހަށްޓަކާ ތައްޔާރުނުވެ ތިބާ ދޫކޮށްލާފަވާ ދުވަހެއް. އެ ދުވަހެއް އަންނާނެ ކަމަށްޓަކާ ވިސްނާގެން ދުނިޔެމަތީގަ ޢަމަލުތައް ތައްޔާރު ނުކުރި ދުވަހެއް މިއަދަކީ މީ. އެހިނދު ކިހިނެއްތޯ މިވަނީ؟ فيقول من أنت؟ ކަށްވަޅުގައިވާ އިންސާނާ ބުނާނެ، އޭނާ ކައިރިން އަންނަ މީހާ މުޚާޠަބުކޮށް، من أنت؟ ތިބާ ތީ ކާކު ހެއްޔޭ؟ فوجهك الوجه يجيء بالشر. އެހެނީ ތިބާގެ މޫނަކީ ނުބައިކަމުގެ މޫނެކޭ، ނުބައިކަމުގެ ޚަބަރެއް ދޭން އަންނަ މީހެއްގެ މޫނު ފަދަ ނުބައިވެގެންވާ މޫނެކޭ. فيقول أنا عملك الخبيث. އެހިނދު އޭނާގެ ގާތަށް އަންނަ މީހާ ބުނާނެ، أنا عملك الخبيث. އަހަންނަކީ ތިބާ ދުނިޔެމަތީގަ އުޅުނުއިރުގަ ކޮށްފަވާ ނުބައި ޢަމަލުތަކެއް. އާދެ، ކަށްވަޅުގަ މިވާ އިންސާނާގެ ގާތަށް މިއަންނަ ނުބައި ސޫރައިގަވާ މީހަކީ އެއީ، އޭނާ ދުނިޔެމަތީގަ ކޮށްފަވާ ނުބައި ޢަމަލުތައް. އެ ޢަމަލުތައް މިއަދު ކަށްވަޅުގަ އޭނާގެ ގާތަށް މީހެއްގެ ސޫރައިގަ އައިސްފަ މިވަނީ. އެއަށްފަހު ކިހިނެއްތޯ މިވަނީ؟ އެ އިންސާނާ، ކަށްވަޅުގަވާ އިންސާނާއަށް އެ ނުބައި ސޫރައިގަވާ ނުބައި މީހާ ފެނުމުން ކީކޭތޯ މި ބުނަނީ؟ فيقول رب لا تقم الساعة. އެހިނދު އެ ކަށްވަޅުގަވާ އިންސާނާ ބުނާނެ، އޭ ތިމަންގެ ވެރި ރައްބޭ، ޤިޔާމަތް ޤާއިމު ނުކުރައްވާނދޭވެ. لا تقم الساعة، ޤިޔާމަތް ޤާއިމު ނުކުރައްވާނދޭވެ. އާދެ، ކަށްވަޅުގަ އެ ނުތަނަވަސްކަމުގަ އެ ދަތި ޙާލުގަ އޮންނަން ޖެހޭ އިރުގަ ވެސް، ނަރަކައިގެ ހޫނު އޭނާ ލިބި ލިބި އޮންނަ އިރުގަ، އެވަރުން ވެސް އޭނާ މި އެދެނީ، لا تقم الساعة، ޤިޔާމަތް ޤާއިމު ނުކުރައްވާނދޭވެ. އޭނައަށް އެނގޭ ޤިޔާމަތް ޤާއިމު ކުރެވިއްޖެ ނަމަ އަދި އޭނަ ދެން ދާން އޮތްތަން އަދި މާ ނުބައިކަން ބޮޑުކަން. އެހެންކަމުން ކަށްވަޅުގަ އެ ދަތި ނިކަމެތި ޙާލުގަ ވެސް އޭނަ އޮންނަން މި ބޭނުންވަނީ، އޭނާއަށް މިފަދަ ކަންކަން ފެނިގެން ދިޔުމުން. އާދެ، މިއީ ނުބައި މީހުންނަށް ކަށްވަޅުގަ ވެގެންދާނެ ގޮތް. ސުވާލުތައް ކުރެވުމަށްފަހުގަ ޖަވާބު ނުދެވުމުން ވެގެންދާނެ ގޮތް. އަދި ބައެއް ރިވާޔަތްތަކުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަވަނީ، އޭނާޔަށް ސުވަރުގެއިން ދޮރަކާ އަދި ނަރަކައިން ދޮރެއް ހުޅުވި އެ ދެތަނުގެ މަންޒަރުތައް ދެއްކޭނެ. އަދި އޭނާއަށް ބުނެވޭނެ، ސުވަރުގެއިން މި ފެންނަ މަންޒަރަކީ، މީ ތިބާ ދުނިޔެމަތީގަ އުޅުނުއިރު، ހެޔޮ ޢަމަލުކޮށް އުޅުނު ކަމުގަ ވާނަމަ، ހެޔޮ ޢަމަލު ކުރި ނަމަ، ތިބާއަށް ލިބެން އޮތް ތަނެއް. އެހެން ނަމަވެސް، ތިބާ ދުނިޔެމަތީގަ ހެޔޮ ޢަމަލު ނުކުރީތީވެ، ތިބާއަށް ނުލިބިފަވާ ތަނެއް. އާދެ، ކޮންފަދަ ހިތާމައެއްތޯ އޭނަ ކުރިމަތިވާނީ އެހެން ބުނެވޭ ހިނދުގަ. އަދި ނަރަކައިން މި ފެންނަ މަންޒަރަކީ މީ ތިބާ މިހާރު ތި ކޮށްފަވާ ޢަމަލުތަކުގެ ސަބަބުން ދާން އޮތް ތަނެއް. އާދެ، ކޮންފަދަ ހިތާމައެއްތޯ އިޙްސާސް މި ކުރެވެނީ. ކޮންމެއަކަސް މީ ނުބައި މީހުންގެ ޙާލަތު ކަށްވަޅުގަ. ދެން އަޅުގަނޑުމެން ބަލާލަން އެބަޖެހޭ ކަށްވަޅުގައި ކުރެވޭ ސުވާލުތަކަށް ޖަވާބު ދެވުމުން ރަނގަޅު މީހުންނަށް ވެސް ކަންކަން ވެގެން މިއަންނަނީ ކިހިނެއްތޯ؟ ކަށްވަޅުގައި ކުރެވޭ ސުވާލުތަކަށް ޖަވާބު ދިނުމުގެ ސާބިތުކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔެމަތީގަ ހެޔޮލަފާ ޞާލިޙު ޢަމަލު ކުރި އަޅުންނަށް ދެއްވާނެކަން އެކަލާނގެ ވަނީ ބަޔާން ކުރައްވާފަ. އެފަހުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، فينادي مناد في السماء. އެ ސުވާލުތަކަށް ޖަވާބު ދެވުމުން އުޑުން ގޮވާލާ މީހަކު ގޮވާލާ އަޑު އިވޭނެ، أن صدق عبدي. ތިމަން އިލާހުގެ އަޅާ އެހަދަނީ ތެދޭ. އުޑުން ގޮވާލެވޭ އަޑު އިވޭނެ، ތިމަން އިލާހުގެ އަޅާ އެހަދަނީ ތެދޭ. އޭނާ އެ ސުވާލުތަކަށް ޖަވާބު ދިނުމުން. فأفرشوه من الجنة، އޭނާޔަށް ސުވަރުގެއިން ދާން ފަތުރާދޭށޭ. وألبسوه من الجنة، އަދި ސުވަރުގޭގެ ފޭރާމުން އޭނާ ފޭރާން ލައްވާށޭ. وافتحوا له بابا إلى الجنة، އަދި ސުވަރުގެއިން ދޮރެއް އޭނާއަށްޓަކާ އެ ކަށްވަޅުގަ ވާއިރުގަސް ހުޅުވާލަދޭށޭ. އާދެ، އެ ދޮރު ހުޅުވުމުގެ ސަބަބުން ކިހިނެއްތޯ މިވަނީ؟ قال فيأتيه من روحها وطيبها. އެ ސުވަރުގޭގެ ދޮރު ހުޅުވާލެވުމުގެ ސަބަބުން ސުވަރުގޭގެ މީރު ވަހާ، އެ ސުވަރުގޭގެ ފިނި ވައި އޭނާއަށް ލިބި ލިބި ހުންނާނެ. އޭނާ ކަށްވަޅުގަ ވެސް އުފަލާ އަރާމުގަ އޭނާ އޮންނަ ސަބަބަކަށް ވެގެން މިދަނީ. ويفسح له في قبره مد بصره. އަދި އެއަށްފަހުގަ އޭނާގެ ކަށްވަޅަކީ ތަނަވަސް ފަސޭހަ ތަނެއްކަމުގަ ހެދޭނެ. ކޮޅުނެތް ކޮޅަށް ފެންނަވަރަށް، ލޮލުކޮޅަށް ފެންނަވަރަށް ތަނަވަސް ކުރެވިގެންވާ ފަސޭހަ ތަނެއްކަމުގަ އޭނާގެ ކަށްވަޅު ލެވިގެން ދާނެ. އާދެ، ފަހަރެއްގަ ބައެއް ބޭފުޅުން ނުވަތަ ބައެއް ކުދިންގެ ހިތްތަކުގަ ސުވާލެއްގެ ގޮތުގަ އުފެދިދާނެ، ކިހިނެއް ހެއްޔޭ އެހެން ވާނީ؟ އަޅުގަނޑުމެން ކަށްވަޅު، އަޅުގަނޑުމެން ދެ މީހުން މި ވަޅުލަނީ ނުލާހާ ކައިރި ކައިރީގަ، 2 ފޫޓު ވެސް އެ ދޭތެރޭގަ ނުހުންނާނެ. އެހާ ކައިރި ކައިރީގަ ވަޅުލާ އިރުގަ އެކަކުގެ ކަށްވަޅަކީ އެހާ ނުތަނަވަސް ތަނަކަށް ހެދިފަ، އަނެކަކުގެ ކަށްވަޅު ކިހިނެއް ހެއްޔޭ އެހާ ތަނަވަސް ކޮޅުނެތް ކޮޅަށް ފެންނަ ވަރުގެ އެހާ ފަސޭހަކަމާއެކު އުޅެވޭ ތަނަވަސް ތަނަކަށް ވާނީ ކިހިނެއް ހެއްޔޭ؟ އާދެ، އަޅުގަނޑުމެން ދުނިޔެވީ ގޮތުން ވިސްނާލާއިރުގަ މީ ވާނެ ކަމެއް ނޫން. އެހެނެއްކަމަކު އަޅުގަނޑުމެން ދަންނަން ޖެހޭ ކަމަކީ، ކަށްވަޅުގެ ޙަޔާތަކީ މީ މި ދުނިޔޭގެ ޙަޔާތާ މުޅިން ތަފާތު ކަމެއްކަން. ކަށްވަޅުގެ މި ޢާލަމަކީ، މި ބަރްޒަޚްގެ ޢާލަމަކީ، މީ މުޅިން ތަފާތު ޢާލަމެއްކަން. އަޅުގަނޑުމެން މައްޔިތުން ވަޅު ނުލީ ކަމުގައިވިޔަސް އެބައިމީހުންނަށް މި ކަންކަން އިޙްސާސް ކުރެވޭނެކަން. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ވަޅު ލީ ކަމުގައިވެސް، ވަޅު ނުލީ ކަމުގައިވެސް، އެ މައްޔިތާޔަށް މަރުވުމަށްފަހުގަ މި ބަރްޒަޚްގެ ޢާލަމުގަ ކުރިމަތިލާން އޮތް ކަންކަމާ ކުރިމަތިލާނެ އިރުގަ، މި ކަމަކީ މީ އެ ދެމީހުން ދޭތެރޭގަ ޖާގަ ކުޑަވުމުން ނުވެދާނެ ކަމެއް ނޫންކަން. އެ އިންސާނާ، އެ ބަރްޒަޚްގެ ޢާލަމުގަ ވާ އިންސާނާ އެވަނީ މުޅިން އެހެން ޢާލަމެއްގަ. އަޅުގަނޑުމެންނަށް ފެންނަ މަންޒަރުތަކާ، އެ ބަރްޒަޚްގަ ވާ ޢާލަމުގެ އިންސާނާ ފެންނަ މަންޒަރުތަކާ މުޅިން ތަފާތު. އެ ބަރްޒަޚްގެ ޢާލަމުގަ ވާ އިންސާނާ ގާތަށް މަލާއިކަތް ބޭކަލުން ވަޑައިގަންނަވާއިރު އަޅުގަނޑުމެންނަށް އެ މަންޒަރެއް ނުފެނޭ. އަދި ވަޅު ނުލީ ކަމުގައިވިޔަސް އެ މަލާއިކަތް ބޭކަލުން ވަޑައިގަންނަވާއިރު އަޅުގަނޑުމެންނަށް އެ މަންޒަރެއް ނުފެނޭ. އެހެނެއްކަމަކު މަރުވެފަވާ އިންސާނާޔަށް މި ހުރިހާ މަންޒަރުތަކެއްވެސް ފެނުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ އިރާދަ ކުރައްވާފަ. އެހެންކަމުން އަޅުގަނޑުމެން ދަންނަން ޖެހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން އެގޮތަށް ވާނެ ކަން، އެކަން އެގޮތަށް ވާނެހެން އެކަން އިރާދަ ކުރައްވާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އެއީ ކިހިނެއްވާ ކަމެއްކަން ނޭނގުނު ކަމުގައިވިޔަސް އެކަން އެގޮތަށް ވާނެކަން. އެކަމުގެ ޚަބަރު އަޅުގަނޑުމެންނަށް ދެއްވާފަ މިވަނީ، އެބޭކަލެއްގެ ރިސާލަތު އަޅުގަނޑުމެން ތެދުކޮށްގެން ތިބި އަޅުގަނޑުމެންގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް ބަޔާން ކޮށްދެއްވާފަ މިވަނީ ކަށްވަޅުގަ މިކަން މިގޮތަށް ވެގެންދާނެކަން. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަކީ އެކަލޭގެފާނުގެ ރިސާލަތަށް އީމާންވެ ތިބި ބަޔަކަށް ވާއިރުގަ، އަޅުގަނޑުމެން ގަބޫލުކުރަން އެކަން އެގޮތަށް ވާނެކަން. އެ އަޅުގަނޑުމެންގެ ބުއްދިއަށް އެ ކިހިނެއް ވާ ކަމެއްކަން ނޭނގުނު ކަމުގައިވިޔަސް، އެކަމުގަ އެއްވެސް ޝައްކެއް ނުކޮށް، އެއްވެސް ކަހަލަ ސުވާލެއް ނުއުފައްދާ، އަޅުގަނޑުމެންނަކީ މުއުމިނުން ކަމުގަ ވާތީ އަޅުގަނޑުމެން ބަލައިގަންނަން އެކަންތައް. ކޮންމެއަކަސް ކަށްވަޅުގަ އެވާ އިންސާނާ އޭނާގެ އެ ކަށްވަޅު ތަނަވަސް ކުރެވުމަށްފަހުގަ، ދެން ކަންވެގެން ދާގޮތް ބަޔާން ކުރައްވަމުން އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، قال ويأتيه رجل. އަދި އެފަހުގަ އޭނާގެ ގާތަށްވެސް މީހަކު އާދޭ. އެ ކަށްވަޅުގަ ވާ މީހާ ގާތަށް ވެސް މީހަކު އެބަ އާދޭ. އެހެނެއްކަމަކު ކުރިން އެ ނުބައި މީހާގެ ގާތަށް، ނުބައި އިންސާނާގެ ގާތަށް ކަށްވަޅުގަ މީހާޔާ މުޅިން ތަފާތު މީހެއް. حسن الوجه، އެ މީހާ، އެ އަންނަ މީހާގެ މޫނަކީ އެއީ ރިވެތިވެގެންވާ، އުޖާލާވެގެންވާ މޫނެކޭ. حسن الثياب، އެ މީހާ ލާގެން ހުންނާނީ ވަރަށް ރީތި ފޭރާމެކޭ. ބަލާލަން ހިތްގައިމު ފޭރާމެކޭ. طيب الريح، އަދި އޭނާގެ ގައިން މީރު ވަސް ދުވާނެ. އެފަހުގަ ކިހިނެއްތޯ މިވަނީ؟ އޭނާ ބުނާނެ، أبشر بالذي يسرك، ތިބާ އުފާކުރާނެ ފަދަ އުފާވެރި ކަމުގެ ޚަބަރު ތިބާއަށް ހުއްޓޭ. هذا يومك الذي كنت توعد، މިއަދަކީ މީ އެ ދުވަހެއްގެ ވަޢުދު ތިބާއަށް ވެވިފައިވާ ދުވަހެކޭ. އާދެ، އެ ކަށްވަޅުގަ ވާ އިންސާނާއަކީ އޭނާ ދުނިޔެމަތީގަ އުޅުނުއިރުވެސް ކަށްވަޅުގެ އެ މަރުޙަލާޔާ ބައްދަލު ކުރާނެކަން، ކަށްވަޅުގަ އެކަންކަން ދެކޭނެކަން ދަނެގެން، ދުނިޔެމަތީގަ އެކަމަށްޓަކާ ތައްޔާރުވުމަށްޓަކާ އޭނާގެ ޢަމަލުތައް ކޮށްފައިވާ މީހެއް. އެހެންކަމުން މިއަދު ކަށްވަޅުގަ އޮންނަން ޖެހުމުން އޭނާއަށް އެކަން އާ ކަމަކަށް ނުވާނެ. އޭނާއަށް އެކަން ބީރައްޓެހި، އޭނާ އެކަމަށް އުއްމީދު ނުކުރާ ކަމަކަށް ނުވާނެ. އެހެންކަމުން އޭނާއަށް އެ ނިޢުމަތްތައް ލިބިގެން އެދަނީ. އަދި އެ ނިޢުމަތްތައް ލިބޭ ގަޑީގަ އޭނާ މި ބުނެވެނީ، هذا يومك الذي كنت توعد. މިއަދަކީ މީ އެ ދުވަހެއްގެ ވަޢުދު ތިބާއަށް ވެވިފައިވާ ދުވަހޭ. ކޮންމެއަކަސް ކަށްވަޅުގަ އެވާ އިންސާނާ އެކަމާ އުފާކުރާނެ. އަދި އޭނާއަށްވެސް އޭނާ ބުނާނެ، فيقول له من أنت، ތިބާ ތީ ކާކު ހެއްޔޭ؟ فوجهك الوجه يجيء بالخير، އެހެނީ ތިބާގެ މޫނަކީ ހެޔޮކަމުގެ ޚަބަރާގެން އަންނަ މީހެއްގެ މޫނު ފަދަ ރިވެތި އުޖާލާ މޫނެކޭ. فيقول أنا عملك الصالح، އެހިނދު ބުނެވޭނެ އަހަރެންނަކީ ތިބާ ދުނިޔެމަތީގަ ކޮށްފައިވާ ހެޔޮލަފާ ޞާލިޙު ޢަމަލުތަކެއް. އަދި ދުނިޔެމަތީގަ ހެޔޮލަފާ ޞާލިޙު ޢަމަލު ކުރި މީހެއްގެ ގާތަށް އެކަނި ރިވެތި ސޫރާގަ ރިވެތި ފޭރާން އަޅާގެން ހުރި މީރު ވަސް ދުވާ ރަނގަޅު މީހެއް އަންނާނީ. އެހެނެއްކަމަކު ދުނިޔެމަތީގަ ހެޔޮލަފާ ޞާލިޙު ޢަމަލެއް ނުކުރާ މީހެއްގެ ގާތަށް ކިހިނެއްތޯ އެފަދަ މީހެއް އަންނާނީ؟ ނުބައި ޢަމަލުތައް ކުރި މީހުންގެ ގާތަށް އަންނަ ޢަމަލުވެސް ހުންނާނީ ނުބައި ސޫރާގަ. ކޮންމެއަކަސް އޭނާގެ ގާތަށް އެ އަންނަ މީހާ ބުނާނެ، كنت والله سريعا في طاعة الله، ތިބާ ދުނިޔެމަތީގަ ވީމޭ، ތިބާ ދުނިޔެމަތީގަ ވިޔޭ ހެޔޮކަންކަމަށް އަވަސްވެގަންނަ މީހެއްގެ ގޮތުގަ، بطيئا عن معصية الله، އަދި ނުބައި ކަންކަމަށް ފަސްޖެހޭ މީހެއްގެ ގޮތުގަ، ނުބައި ކަމެއް ކުރެވެން އޮތްކަމުގަ ވާ ނަމަވެސް އެކަމަކުން ދުރުހެލިވެފައިވާ މީހެއްގެ ގޮތުގަ، فجزاك الله خيرا، އެހެންކަމުން މިއަދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާއަށް އެކަމުގެ ހެޔޮ ޖަޒާ ދެއްވާނެ. ثم يفتح له باب من الجنة وباب من النار. އެފަހުގަ އޭނާއަށްވެސް ސުވަރުގެއިން ދޮރަކާ އަދި ނަރަކައިން ދޮރެއް ހުޅުވި އެ ދެތަނުގެ މަންޒަރުތައް ދެއްކޭނެ. ރަނގަޅަށް އުޅެފައިވާ މީހާއަށްވެސް ސުވަރުގޭގެ މަންޒަރުތަކާ އަދި ނަރަކައިގެ މަންޒަރުތައް ފެންނާނެ ފަދަ ދެ ދޮރު އެ ދެތަނުން އެބަ ހުޅުވިގެން އާދޭ. އެފަހުގަ އޭނާއަށްވެސް ބުނެވޭނެ، فيقال، އެފަހު އޭނާއަށްވެސް ބުނެވޭނެ، هذا كان منزلك لو عصيت الله أبدلك الله به هذا. މިތާގަ ތިބާޔަށް ނަރަކައިން މި ފެންނަ މަންޒަރުތަކަކީ މީ ތިބާ ދުނިޔެމަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އުރެދުނު ނަމަ ތިބާޔަށް ދާން އޮތް ތަނެއް. އެހެނެއްކަމަކު ތިބާ ދުނިޔެމަތީގަ އެކަލާނގެ އެންގެވި ގޮތަށް އުޅެފަ ވާތީވެ، އެތަނުގެ ބަދަލުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިތަން މި ސުވަރުގެ މި ފެންނަ ތަނޭ ތިބާޔަށްޓަކާ ލައްވާފަ މިވަނީ. އާދެ، ކޮންފަދަ އުފާވެރި އިޙްސާސްތަކެއްތޯ ކުރެވޭނީ؟ ކަށްވަޅުގަ ވާއިރުގަ ވެސް އޭނާއަށް އަދި ޤިޔާމަތްދުވަހު އޭނާ ދާން އޮތްތަން އެބަ ދެއްކޭ. ދުނިޔެމަތީގަ އޭނާ ކޮށްފައިވާ ޢަމަލުތަކުގެ ސަބަބުން އޭނާ އެ ސަލާމަތްވި ނަރަކަ، އެތަނަކަށް ދެން ނުދާނެކަން އެ ޔަގީންވާ ނަރަކަ އެބަ ފެނޭ. އަދި އޭނާއަށް ލިބެން އޮތް ސުވަރުގެ ވެސް އޭނާއަށް އެބަ ފެނޭ. ކޮންފަދަ އުފާވެރި އިޙްސާސްތަކެއްތޯ ކުރެވޭނީ؟ އާދެ، އެހިނދު ދެން ކަން ވެގެންދާނެ ގޮތް ބަޔާން ކުރައްވަމުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، فإذا رأى ما في الجنة قال، އޭނާ ސުވަރުގޭގަ ލިބެން އެހެރި ނިޢުމަތްތަކުގެ ބޮޑުކަމާ މަތިވެރިކަން ފެނުމުން އޭނާ ބުނާނެ، رب عجل قيام الساعة، رب عجل قيام الساعة. އޭ ތިމަންގެ ވެރި ރައްބޭ، ޤިޔާމަތް އަވަސް ކުރައްވާށިއޭ. ތިމަންގެ ވެރި ރައްބޭ، ޤިޔާމަތް އަވަސް ކުރައްވާށިއޭ. كيما أرجع إلى أهلي ومالي. އެއީ އަހަރެން ތިމަންނާގެ މުދަލާ އަދި ތިމަންނާގެ ގާތްތިމާގެ މީހުންނާ އަހުލުވެރިންގެ ގާތަށް އަވަހަށް ދިއުމަށްޓަކައޭ، އަވަހަށް އެ ސުވަރުގެއަށް ދިއުމަށްޓަކާ އަވަހަށް ޤިޔާމަތް ޤާއިމް ކުރައްވާށޭ. އާދެ، އޭނާ ކަށްވަޅުގަ ވެސް މި ނިޢުމަތްތައް ލިބޭއިރުގަ، ކަށްވަޅުގަ އޭނާގެ އެކަނިވެރިކަން ފިލުވުމަށްޓަކާ، އޭނާގެ ހެޔޮ ޢަމަލުތައް މީހެއްގެ ސޫރާގަ އައިސްފަވާއިރުގަ، އަދި އެ ކަށްވަޅަކީ އޭނާއަށްޓަކާ ތަނަވަސް ކުރެވިގެންވާ ތަނަކަށް ވާއިރުގަ، އަދި ސުވަރުގޭގެ މީރު ވަހާ އެތަނުގެ ފިނި ވަޔާ އޭނާ ލިބި ލިބި ހުންނައިރުވެސް އޭނާ މި ބޭނުންވަނީ އަވަހަށް ޤިޔާމަތް ޤާއިމްވެ، އަވަހަށް އޭނާގެ ސުވަރުގެއަށް ދިއުމަށްޓަކާ. އާދެ، މީ ހެޔޮލަފާ ޞާލިޙު އަޅުންނަށް ކަށްވަޅުގަ ކަން ވެގެންދާނެ ގޮތް. އާދެ، އަޅުގަނޑުމެންނަށް މި ވާހަކަތައް އިވުމުން އަޅުގަނޑުމެން އެބަ ވިސްނާލަން ޖެހޭ. އަޅުގަނޑުމެންނަކީ މިއަދު ދުނިޔެމަތީގަ ތިބި ބައެއްކަމުގަ ވެސް އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކީ ވެސް ކަށްވަޅުގެ މި ޙަޔާތާ ބައްދަލު ކުރާނެ މީހެއްކަން. އަޅުގަނޑުމެންނަށް މި ދުނިޔެމަތީގަ މި ވާހަކަތައް ދެކެވޭ ހަނދާން އެދުވަހުން ވާނެކަން. އެހެންކަމުން އަޅުގަނޑުމެންގެ ކަށްވަޅަކީ އަމާން ތަނެއްކަމުގަ، އަޅުގަނޑުމެންނަށްޓަކާ ތަނަވަސް ކުރެވިގެންވާ ފަސޭހަ ތަނެއްކަމުގަ އަޅުގަނޑުމެން ލެވެން ބޭނުންވާ ކަމުގަ ވާނަމަ، އެކަން އެގޮތަށް ކުރަން އޮތް ތަނަކީ މިއަދު އަޅުގަނޑުމެން ދުނިޔެމަތީގަ އެ ކަމަށްޓަކާ، އެ ޙަޔާތަށްޓަކާ ތައްޔާރުވެގެންކަން އަޅުގަނޑުމެންގެ ކަށްވަޅަކީ އަމާން ތަނެއްކަމުގަ ވާނީ. އަޅުގަނޑުމެންގެ ކަށްވަޅަކީ ނުބައި މީހުންނަށް އެ ދިމާވާ ފަދަ ކަންކަން ދިމާވާ ފަދަ ތަނަކަށް ވާން ނޭދޭ ކަމުގަ ވާނަމަ، މިއަދު އަޅުގަނޑުމެން ތައްޔާރުވާން އެބަ ޖެހޭކަން. އަޅުގަނޑުމެންނަކީ ނަމާދުތަކަށް ފަރުވާތެރިވާ ބައެއްކަމުގަ ވާން އެބަ ޖެހޭކަން. އަދި ހަމައެކަނި ފަރުޟު ފަސް ނަމާދު އަދާކޮށްލުމުގެ އިތުރަށް ފިރިހެނުންގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ ފަރުޟެއް ގޮތުގަ ޢުޛުރެއް ދިމާނުވާހާ ހިނދުގަ މިސްކިތަށް ޖަމާޢަތުގެ ނަމާދަށް އައުމަކީ އެއީ. އެހެން އެކަމަށް ވެސް އަޅުގަނޑުމެން ފަރުވާތެރިވާން އެބަ ޖެހޭކަން. ޢުޛުރަކާ ލާގެން މީހަކަށް އަދި ކަމެއް ދިމާވާ ޙާލަތެއްގަ ނާދެވުނު ކަމުގަ ވެސް ޢުޛުރެއް ނެތްހާ ހިނދެއްގަ ފިރިހެނުންގެ މައްޗަށް އޮތް ވާޖިބެއްކަން އެކަމަކީ. އަޅުގަނޑުމެންގެ ކަށްވަޅު އަމާންވާން ބޭނުންވާ ކަމުގަ ވާނަމަ، އެކަމަށް އަޅުގަނޑުމެން ފަރުވާތެރިވާން އެބަ ޖެހޭކަން ދަންނަން އެބަ ޖެހޭ. އާދެ، އެހެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ ވަނީ، އެކަލޭގެފާނު ހިތްޕުޅަށް އަރާވަޑައިގަންނަވާ ކަމުގަ ޤަމަތް ދިނުމަށްފަހުގަ ގެތަކުގަ ޖަމާޢަތަށް ޙާޟިރު ނުވެ ތިބޭ ފިރިހެނުން ތިބޭ ގެތަކުގެ ކައިރިއަށް ގޮސް، އެ ގެތަކަށް ދަރުއެޅުމަށްފަހުގަ އެ ގެތަކުގަވާ މީހުންނާ އެކީގަ އެކީ އެކައްޗަށް އަންދާލުމަށް އެކަލޭގެފާނު ހިތްޕުޅަށް އަރާވަޑައިގަންނަވާ ކަމުގަ. އެހާވެސް އަހައްމިޔަތުކަމެއް، އެހާވެސް ބޮޑު މުހިއްމުކަމެއް މި ޖަމާޢަތުގެ ނަމާދަށް ދެވިފަވޭ. ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ އެކަލޭގެފާނު އެކަން އެގޮތަށް ނުކުރެއްވި ސަބަބަކީ އެއީ އެ ގެތަކުގަ އަންހެނުންނާ ކުޑަކުދިން އުޅޭނެތީވެ. އެބައިމީހުންގެ ޙައްޤަށްޓަކާ އެކަލޭގެފާނު އެކަން އެގޮތަށް ނުކުރެއްވީ. އެހެނެއް ކަމަކުވެސް ރަޙްމަތުގެ ނަބިއްޔާގެ ހިތްޕުޅަށް މިފަދަ ކަމެއް އަރާވަޑައިގަތުން އަޅުގަނޑުމެން އޭގެން ވެސް ދެނެގަންނަން ޖެހޭ މި ޖަމާޢަތުގެ ނަމާދުގެ މުހިއްމުކަން. އާދެ، އަޅުގަނޑުމެން ކަށްވަޅަކީ އަމާން ތަނެއް ކަމުގަ ވާން ބޭނުންވާ ކަމުގަ ވާނަމަ މި ޖަމާޢަތުގެ ނަމާދަށް ފަރުވާތެރިވާން ޖެހޭކަން ދަންނަން ޖެހޭ. އަދި ހަމަ އެފަދައިން އަޅުގަނޑުމެންނަކީ އެކި އެކި މުންކަރާތްތަކާ، އެކި ކަހަލަ ފާޙިޝް ޢަމަލުތަކާ ނުބައި ކަންކަމުން ދުރުހެލިވާ ބައެއްކަމުގަ ވާން މަސައްކަތް ކުރަން އެބަ ޖެހޭ. މުޖުތަމަޢު ތެރޭގަ ބައެއް ކަހަލަ ކަންކަމަކީ އެއީ މާބޮޑު މައްސަލައެއްކަމުގަ ނުދެކެވުނު ކަމުގަ ވިޔަސް، އެ ކަންކަމުން ދުރުހެލިވާ ބަޔަކަށް އަޅުގަނޑުމެން ވާން އެބަ ޖެހޭ. މުޖުތަމަޢުގަ މައްސަލައެއްގެ ގޮތުގަ ބެލެވޭ ކަންކަމުގެ އިތުރަށް، ޑްރަގާ އަދި މިފަދަ އެކި އެކި ކަންކަމަކީ މީ އެންމެ ނުބައި ކަންކަން ކަމުގަ ގަބޫލު ކުރާ ކަންކަން. މިފަދަ ކަންކަމުން ދުރުހެލިވާ ފަދައިން، މީސްތަކުން އެއީ މާބޮޑު މައްސަލައެއް ކަމުގަ ނުދެކޭ. އެހެނެއްކަމަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ނުބައިކަން ބޮޑުވެގެންވާ ޢަމަލުތަކުން ވެސް އަޅުގަނޑުމެން ދުރުހެލިވާން ޖެހޭކަން، ރިބާ ކެއުން ފަދަ ކަންކަމުން ދުރުހެލިވާން ޖެހޭކަން، ޒިނޭއަށް މަގުފަހިވާ ކަންކަމުން ވެސް އަޅުގަނޑުމެން ދުރުހެލިވާން ޖެހޭކަން، މީސްތަކުންގެ ތެރޭގައި މާބޮޑު މައްސަލަޔަކަށް ނުވި ކަމުގަ ވެސް. އާދެ، އެހެންމެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކަށްވަޅުގެ ޢަޛާބު ލިބޭ ދެ މީހެއްގެ ވާހަކަ އެކަލޭގެފާނު ވަނީ ބަޔާން ކުރައްވާފަ. އެއްދުވަހެއްގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަޑައިގެންނެވިއިރުގަ އެކަލޭގެފާނަށް ދެ ގަބުރެއް ފެނުމުން އެކަލޭގެފާނުގެ ޞަޙާބީ ބޭކަލުންނަށް ވިދާޅުވަނީ، إنهما ليعذبان وما يعذبان في كبير. މި ދެ ގަބުރުގެ އަހުލުވެރިންނަށް އެބަ ޢަޛާބު ދެވޭ. وما يعذبان في كبير. އެހެނެއްކަމަކު، އެ ދެ މީހުންނަށް އެ ޢަޛާބު ދެވެނީކީ މާބޮޑު ކަމަކާ ހުރެ ނޫނޭ. މާނަޔަކީ، އެ ދެ މީހުން ދެކުނު ގޮތުގައި މާބޮޑު މައްސަލައެއް ނޫނޭ. އެ ދެ މީހުން ކޮށްއުޅުނު ދެ ކަމަކީ، އެ ދެ ފާފަޔަކީ މާބޮޑު ކަމެއްގެ ގޮތުގަ ދެކިގެން ކުރި ދެ ފާފައެއް ނޫނޭ އެކީ. ވަރަށް ކުޑަކުޑަ ކަމެއް ކަމުގަ ދެކިލާގެން މާބޮޑު މައްސަލައެއް ނޫނޭ. ދެން މިހާ ބޮޑު ކަމެއް ހެއްޔޭ؟ އެހެން ބުނެލާ އުސޫލުން އެކަހަލަ ގޮތަކަށް ކޮށްއުޅުނު ދެ ކަމެއް. އެ ދެ ކަމަކާ ހުރެ ކަށްވަޅުގަ މި ޢަޛާބު ދެވެނީ. أما أحدهما فكان يمشي بالنميمة. އޭގެ ތެރެއިން އެކަކަކީ އެއީ ނަމީމާ ބުނަމުން ދެބައޮޑުވަމުން ހިނގާ އުޅުނު މީހެކޭ. وأما الآخر فكان لا يستنزه من البول. އަދި އޭގެ ތެރެއިން އަނެއް މީހާއަކީ ކުޑަކަމުދާ ތަކެތިން ރައްކާތެރިވެ އުޅުނު މީހެއް ނޫނޭ. އަދި ބައެއް ރިވާޔަތްތަކުގަ އާދޭ، وأما الآخر فكان لا يستتر من البول. އެތަނުން އެ އަނެއް މީހާއަކީ އެއީ އޭނާ ކުޑަކަމުދާ އިރުގަ ފޮރުވެން މަސައްކަތް ކުރާ މީހެއް ނޫނޭ. މީހުންނަށް ފެނުނު ކަމުގަ ވިޔަސް އޭނާ އެ ނިވާވާން މާބޮޑު މަސައްކަތެއް ނުކޮށް އެކަން ކުރާ މީހެކޭ. އެހެންކަމުން މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ ކަމެއް. އާދެ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘްގަ މި ދެ ފާފަ ފާހަގަ ކުރި ކަމުގަ ވިޔަސް، މީގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ ކަމެއް އެކަލޭގެފާނު ވަނީ ފާހަގަކުރައްވާފަ. އެ ދެ މީހުން މާބޮޑު މައްސަލައެއްގެ ގޮތުގަ ދެކިގެން ކުރި ކަމެއް ނޫނޭ މި ދެ ފާފަޔަކީ. އެހެންކަމުން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ މި ދެ ފާފަގެ އިތުރަށްވެސް އެއްވެސް ފާފައެއް އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވެނި ކަމަކީ މި ފާފައެއްގެ ގޮތުގަ ލެއްވި، މިވެނި ކަމަކީ މި ކޮށްގެން ނުވާނެ ކަމެއްގެ ގޮތުގަ އެކަލާނގެ ބަޔާން ކުރެއްވީމަ، އަދި އެކަލާނގެ ރަސޫލާ އެކަން އެގޮތަށް އަޅުގަނޑުމެންނަށް އުނގަންނާ ދެއްވީމަ، އަޅުގަނޑުމެން އެއީ ވަރަށް ކުޑަކުޑަ ކަމެކޭ ހީކޮށްލާގެން ކޮށްފި ކަމުގަ ވާނަމަ، މީ މާބޮޑު މައްސަލައެއް ނޫނޭ ހީކޮށްލާގެން އެކަން ކޮށްފި ކަމުގަ ވާނަމަ، އެ ހީކުރާ ހީކުރުމަކީ އަދި އެ ކުރާ ފާފަޔަށްވުރެން މާ ނުރައްކާތެރި ކަމެއްކަން. އެ ހީކުރާ ހީކުރުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ކަށްވަޅުގަ ޢަޛާބު ލިބެން މަގުފަހިވެގެން ހިނގާދާނެކަން. އެހެންކަމުން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ. އެއްވެސް ފާފައެއް އެއީ ކުޑަކަމެކޭ ހީކޮށްލާން އަޅުގަނޑުމެން ކޮށްގެން ނުވާނެ. އަޅުގަނޑުމެން ގަބޫލުކުރަން ޒިނޭ ކުރުމަކީ އެ ވަރަށް ބޮޑުވެގެންވާ ފާފައެއްކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފާފައިގެ އަހުލުވެރިންނަށް ބޮޑުވެގެންވާ ޢަޛާބު އާޚިރަތުގަ އަދި އޭގެ ކުރިން ދުނިޔޭގަވެސް ކަނޑައަޅުއްވާފައިވާ ކަމެއްކަން. އެހެނެއްކަމަކު ބައެއް ފަހަރަށް އަޅުގަނޑުމެން މާ ބޮޑު ކަމަކަށް ނަހަދާ ކޮށްލާ ކަމެއް އެއީ ޒިނޭއަށް މަގުފަހިވާ ކަންކަމަށް އަރައިގަތުން. ހިލޭ އަންހެނެއްގައިގަ ބީހުން، އަންހެނެއްކަމުގަ ވާނަމަ ހިލޭ ފިރިހެނެއްގައިގަ ބީހުމަކީ މާބޮޑު މައްސަލައެއްގެ ގޮތުގަ ނުދެކި މީސްތަކުން ކުރަމުން އަންނަ ކަމެއް. އެހެނެއްކަމަކު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއީ ވަރަށް ނުރައްކާތެރި ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފައިވާ ކަމެއް. ހިލޭ އަންހެނުންނަށް ބެލުން، އަޅުގަނޑުމެން ނުބައި މަންޒަރުތަކަށް ބެލުން އެއީ އަޅުގަނޑުމެން މާބޮޑު މައްސަލައެއްކަމުގަ ނުދެކި ކުރަމުން އަންނަ ކަމެއް. އަޅުގަނޑުމެންނަށް ހާއްސަ ގޮތެއްގަ މިއަދު ޓެކްނޮލޮޖީގެ ގޮތުން އަޅުގަނޑުމެން މިހާ ކުރިއަރާފައިވާ ޒަމާނެއްގަ އަޅުގަނޑުމެންނަށް ފޯނު ބޭނުން އެއްޗެއް ބޭނުން ގޮތަކަށް ބަލާލެވެން އޮންނައިރު، އަދި ދެން ތިބޭ އެއްވެސް މީހަކަށް އެއްވެސް އިންސާނަކަށް ނުފެންނާނެހެން އަޅުގަނޑުމެންނަށް ބޭނުން އެއްޗެއް އިންސާނުންނަށް ވަގަށް އަޅުގަނޑުމެންނަށް ބޭނުން އެއްޗެއް ބަލާލެވެން އޮންނައިރު، އަޅުގަނޑުމެން ދަންނަން އެބަޖެހޭ އެއްވެސް އިންސާނަކަށް ނުފެންނަ ގޮތަކަށް އަޅުގަނޑުމެން ފޯނުން އެ ބަލާ މަންޒަރުތައް ބަލާލި ކަމުގަ ވިޔަސް އެކަން ބައްލަވާ ވޮޑިގެންވާ ފަރާތެއް ވާކަން. އަދި ދެ މަލާއިކަތް ބޭކަލުން އަޅުގަނޑުމެން ކުރާ ކޮންމެ ޢަމަލެއް ލިޔުއްވަން ތައްޔާރަށް ތިއްބަވާކަން. އެހެންކަމުގަ ވާނަމަ، މީހަކަށް ނުފެންނަ ގޮތަށް އެ ކަން ކުރި ކަމުގަ ވިޔަސް، އެ ކަން އަޅުގަނޑުމެންނަށް އެ ކަމުގެ ޖަޒާ އަޅުގަނޑުމެންނަށް ލިބިދާނެކަން. މީ އަޅުގަނޑުމެން މާބޮޑެތި ކަންކަމުގެ ގޮތުގަ ނުދެކި މިއަދު ކުރަމުން އަންނަ ކަންކަން. އެހެނެއްކަމަކު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، العينان تزني وزناهما النظر. ދެ ލޯ ޒިނޭ ކުރޭ، އެ ލޮލުގެ ޒިނޭއަކީ އެއީ ބެލުމޭ. واليدان تزني وزناهما البطش. އަދި ދެ އަތް ޒިނޭ ކުރޭ، އެ އަތުގެ ޒިނޭއަކީ އެއީ ބީހުމޭ. އާދެ، ބީހުމަކީ ހިލޭ އަންހެނެއް ގައިގަ ބީހުމަކީ ވެސް މީ މިހާ ނުރައްކާތެރި ކަމެއްގެ ގޮތުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަވަނީ. والرجلان تزني وزناهما المشي. އަދި ދެ ފައި ޒިނޭ ކުރޭ، އެ ފައިގެ ޒިނޭއަކީ ހިނގާފަ ދިޔުމޭ، ނުބައި ފާޙިޝް ޢަމަލާ ދިމާލަށް ހިނގާފަ ދިޔުމޭ. އެއަށްފަހު ކިހިނެއްތޯ މިވަނީ؟ والفرج يصدق ذلك أو يكذبه. އެއަށްފަހުގަ އެ ހުރިހާ ކަންކަމެއް ފަހަރަކު ކަމެއް އަންނަމުން އަންނަމުން އައިސް އެ ހުރިހާ މަރުޙަލާތަކަކަށް ފަހުގައި އޭނަގެ ލަދުވެތި ގުނަވަން އޭނަ އެ ކުރި، އޭނަގެ އަތާ އަދި އޭނަގެ ލޮލާ އަދި އޭނަގެ ފައިން އެ ކުރި ޒިނޭ ތެދުކުރޭ ނުވަތަ ދޮގުކުރޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވަނީ. އެހެންކަމުން އެންމެ ބޮޑު ކަންތައް މީ ބޮޑު މައްސަލައެއް ގޮތުގަ އަޅުގަނޑުމެން ދެކުމުގެ އިތުރަށް އެއަށް މަގުފަހިވާ ކަންކަމަކީ މިއީ ވެސް އަޅުގަނޑުމެންނަށް ކުޑަކުޑަ ކަންކަން ކަމުގަ ދެކިލާގެން ނުތިބެވޭނެ ކަންކަން ކަމުގަ އަޅުގަނޑުމެން ގަބޫލުކުރަން އެބަޖެހޭ. މިފަދަ ކަންކަމުން ވެސް އަޅުގަނޑުމެން ދުރުހެލިވާން އެބަޖެހޭ. އަދިވެސް އަޅުގަނޑުމެންގެ ކަށްވަޅަކީ އަމާން އޮމާން ތަނެއް ކަމުގަ ވާން އަޅުގަނޑުމެން އެދޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ހުރިހާ ކަމެއް ވެސް ﷲ އާ އެކަލާނގެ ރަސޫލާ އެންގެވި ގޮތަށް ބައްޓަން ކުރަން އަޅުގަނޑުމެން މަސައްކަތް ކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ އީމާންތެރިކަން ތާޒާ ކުރަން އަބަދާ އަބަދު މަސައްކަތް ކުރަން އެބަޖެހޭ. މިއަދު އަޅުގަނޑުމެންނަކީ މިފަދަ ވާހަކަތައް އިވުމުން އީމާންތެރިކަން މަތިވާ ބައެއް ކަމުގަ ވިޔަސް، އީމާން ކަމަކީ އެއީ އެ މަތިކުރަން އަޅުގަނޑުމެން މަސައްކަތް ނުކޮށްފި ކަމުގަ ވާނަމަ، އަބަދުވެސް މަޑުމަޑު ދަށަށްދާނެ އެއްޗެއް. އަބަދާ އަބަދު އަޅުގަނޑުމެން މިފަދަ މަޖްލިސްތަކަށް ހާޒިރުވެ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ މިވާ މިފަދަ ކަންކަން މަތިން ހަނދާންކޮށް، އަޅުގަނޑުމެންގެ އީމާންތެރިކަން ތާޒާ ކުރަން މަސައްކަތް ކުރާ ބައެއް ކަމުގަ އަޅުގަނޑުމެން ވާން އެބަޖެހޭ. އަދި އަޅުގަނޑުމެންނަކީ މިކަން މިގޮތަށް ކޮށްފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން ކަށްވަޅުގަ ނަޖާވާނެ ބައެއް. އަދި އަޅުގަނޑުމެން މިފަދަ ކަންކަމުގަ ފަރުވާ ކުޑަކޮށްލާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަދުލުވެރިކަމުގެ ސަބަބުން ކަށްވަޅުގަ އެ ފަރުވާ ކުޑަކުރި މީހުންނަށް ނުބައިކަންކަމަށް އަރާގަތުމުގަ ފަސް ނުޖެހި ކަންކަމާގެން ކުރިއަށް ދިޔަ މީހުންނަށް ކުރިމަތިވާނެ ކަންކަން ކުރިމަތިވާނެ ބައެއްކަމުގެ ބިރު އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހެއްގެ ހިތުގަވެސް އޮންނަ ޙާލުގަ އަޅުގަނޑުމެންގެ މި ދިރިއުޅުމުގެ ޙަޔާތް ވޭތުކުރަން އަޅުގަނޑުމެން ޖެހެނީ. މަރުވުމަށްފަހުގަ އަޅުގަނޑުމެންނާ ބައްދަލު ކުރަން އޮތް މިކަންކަން މަތިން އަބަދާ އަބަދު ހަނދާންކުރާ ބައެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ދުނިޔެމަތީގަ ދިރިއުޅެ، އެ ދުވަހަށްޓަކާ ކަށްވަޅުގަ އަޅުގަނޑުމެން ބޭއްވޭއިރުގަ އަޅުގަނޑުމެން ކުރިމަތިވާނެ އެ ދުވަހަށްޓަކާ ތައްޔާރުވާ ބައެއްގެ ގޮތުގަ މި ދުނިޔޭގެ މި ޙަޔާތް އަޅުގަނޑުމެން ވޭތުކުރަން މަސައްކަތް ކުރަންވީ. އާދެ، ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ ކަށްވަޅުގެ ޢަޛާބުން ސަލާމަތްވާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ ކަށްވަޅުގަ ހެޔޮލަފާ ޞާލިޙު އަޅުންނަށް ލިބޭނެ ފަދަ ނިޢުމަތްތައް ލިބޭ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ ކަށްވަޅުގަ އަމާންކަމާ އޮމާންކަމާއެކުގަ ވޭތުކުރުމަށް ފަހުގަ ޤިޔާމަތްދުވަހު ނަރަކައިން ސަލާމަތްވެ، ސުވަރުގެ ވަނުމުގެ ތައުފީޤު ލިބިގެންދާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެން ވެސް ލެއްވުން. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه وسلم، وآخر دعوانا أن الحمد لله رب العالمين.